พี่น้องครับ มาฮอดสวนแตนแล้วครับผม ไปเก็บผักบุ้งพี่น้องครับ เอาเด้อ ผู้สิเก็บผักขี้เหล็กนะ เก็บผักบุ้งครับ โอ้ย ลงเก็บไหนแล้วมัน สิได้ลงเลยพี่น้องเอ้ย ครับ เลยถ่ายให้เนาะ บาดเจ็บเนาะ เอาละพี่น้อง ลงเก็บกันครับ ทำไมว่าหันพี่น้องครับ ว้าย งาม บู๊ย เนี่ย เดี๋ยวไปปลูก ยังสด พูดน่ะ ไม่เยี่ยมเลย ป้า เสียหยังก็เฮ็ด ครับ ไปเอาแหมาไป จ้า เฮ้ย พูดน่ะ เอา เออ อ่ะ เฮ้ย อิหยัง ปิ้งกัด เอานี่ เอา ใบฝรั่ง ใบลำหางใช่ไหม ใบลำหาง แล้วแต่สิเอิ้น ผักกางหูเสือบ่ จับเสือ จับเอ็ดเป็ดดูสิ เอ็ดเป็ดอยู่แหม อัน เคลียร์ออกสี่เทื่อยังบ่ออกอยู่ หลุดสนหนึ่งเลย เหลือสนหนึ่งแหม หอยเตะๆอยู่ มึนๆซะล่ะ เฮ้ย นักยำ ไปเอาปลาเค็งพี่น้องบัดนี้ ไปเอาปลาเค็งไปป่น น้ำมันบก จริงนี่ผักบุ้งยังสิเอาไปปลูก พี่น้อง เนี่ยที่รัก ผักบุ้งสิเขาจะเอาไปปลูก พันธุ์เดียวกันบ่ คนละพันธุ์ครับ อันนี้พันธุ์บก นี่พันธุ์นี่เขาจะเอาไปปลูกก็ได้นี่ นี่สิเก็บเอาอยู่ ครับ อันนี้ เอาไปกินกับตำบักหุ่ง นี่พันธุ์นี่ก็อยากได้ มัน สิเก็บเอาอยู่ สีเขียวมัน ใกล้เคียงกัน พันธุ์นั้นมันกลายพันธุ์ นี่เด็ดเอาเลย โอ้ย มาสิลงได้ ได้ ได้ ลื่นล้มนะคะ น้ำใสเนาะ เออ ขาเพิ่น เออ เอาที่รักลงเหรอ เอาแล้วเสือพาเด เดี๋ยว บ่เลิกหรอก ไม่ได้เอาอะไรมาเปลี่ยนไม่ใช่เหรอคะ ฮะ ใช่ไหม อุ้ย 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 ปลาขี้เดิด เออ พอดีล่ะ เอาปลาขี้เดิดให้เพิ่น คุณเก็บ ให้คุณยูเทส เออ เอาอีกสั้น โอ้ย ได้ปลานิล ว้าย ซ้ำนี่ก็ได้แหม โอ้ย มันอยู่กับคน เอาไปเก็บเอาซะนะ ใช่ล่ะ เอาตองบอก โอ้ย เห่า ตามมันหน่อยครับ ตองกับปอย ใช่ ก็เออ เดิน มัน ก็เอา ปล่อยเอา อีกเด้อ กุ้ง ผู้เสียงาม ป้าด นี่แหมที่คุณอยากได้นี่ คุณยูเทสเป็นบ่ อ้าว งืดหลาย เลี้ยงไว้เฮ็ดอีหยังซั่น เลี้ยงไว้ถามหมู่กินนะเนาะ ถามหมู่มาเอา บ่เป็นเด้ ไปแม่ ไปนั่งปลดกันแม่ เอาถอย หนึ่ง สอง สาม โอ้ ญาติอีปิง โอ้ย มันกัดเลยเว้ย เอาอีกจักโตบ่ อ้าว เมื่อกี้ตึงตังตึงตังเลยเนาะ ติดหม่องมันเด้ ฮะ ติดหม่องมัน คือบ่เอาหม่องเก่า เป็นโคก่อน ดึงช่วยปู่ไป เอาไปดึงซอยกันแล้ว ได้อยู่ ดึงคนไม่ได้ดึงแห อุ้ย ได้อยู่ เอา ปลาใหญ่ได้อีกแล้ว เออ น่าได้เอาปลามา ได้สิว่าสิได้เอาปลาลง เอา ได้ปลานิลอีกแล้ว เอ้ย คือบ่ยอดน้ำมา แม่น ฉลาดหน่อยไปหน่อย ย่านปลาออก เอา มันก็ได้หน่อยแถวเที่ยวนี่ มันหน่อยดินี่ ค่อยเก็บ อยู่จอมเพีย โอ้ ได้เที่ยวแล้วโตแม่ ปลานิลแม่ ปลานิล ลงไปบ่ มื้อวานนี่นะที่จังเลยชั่วเดียว เนาะ เอ้ย อันนั้นปลามันสิตายน้ำดอก เออ มันเลยบ่เป็นตะม่วน มันบ่ได้ใส่ความสามารถ น่ะ ได้ทอดคุณได้นี่แฟน ไปเห็นไหม เอาไปเก็บบักม่วง หลังจากลมแฮงเมื่อคืนนี้ โอ้ ก่อนสิเข้าบ้าน มาแบบฉุกเฉินเลยมื้อนี้ครับ มาเอาผักบุ้ง ใส่อันมันหล่น เดี๋ยวไปเห็นหุงวะ ต้นคุณแม่ข้างหน้าบ้านน่ะ มีแต่หน่วยใหญ่ๆ มันลมอยู่นะเพิ่นว่า ฮะ เผื่อมันหล่น นี่มันน้ำดอกไม้นั่นน่ะ เออ พี่น้อง ย้อนอดีตตอนเป็นเด็กน้อย ยามลมมาแล้วก็เก็บบักม่วง เนี่ยเขาก็เก็บเอายอดเนี่ยเนี่ย ยอดตอนนี้เขาก็เก็บเอาเนี่ย นี่หยัง นี่เนี่ย นี่เนี่ย เก็บเอาไปเนี่ย นี่เนี่ย บางวันบ่ทันได้เก็บ เออ เบิ่งนี่ บอกหลาน บอกหลาน มาเก็บไอ้ลูกมันไปกินเนี่ย เนี่ย เฮ้ย ลูกอะไรนะ มันเบอร์รี่ มันเบอร์รี่ไฮโซ อร่อย เนี่ย อ่ะ หลานเก็บ แซ่บเด้ มีประโยชน์ มา มา เอาถุงน้อยมา พี่น้องครับ หมากม่อนน้อย โอ้ หมากม่อนใหญ่ มันเบอร์รี่ มันกับม่อนนี่คือกันบ่เนี่ย อันเดียวกัน ฝรั่งเขาเรียกมันเบอร์รี่ อ๋อ ใช่ ใช่ พี่น้องเอ้ย คุณทำไมไม่เก็บไป เนี่ย อ๋อ มันยังไม่สุก สุกแล้ว สุกก็มี ฮะ เดี๋ยวไปเก็บบักม่วงกัน ไปเอาแนวใส่บักม่วงมานะ บักม่วงหล่น มาพี่น้อง ปลามันหล่นอ่ะ ซุมนี่หล่นคือโตต่อลง ซุมนี่หล่น โอ้ มันสุกเลยตัวนี้ มันเป็นเด็กน้อยญาติกันเนาะพี่น้องเนาะ โอ้ หน่วยงามตัวนี้ น้ำดอกไม้บ่ เออ มันหอม มันสุกแล้ว น้ำดอกไม้เบอร์ 4 พี่น้อง มันหล่น อ่ะ อันนี้บ่ได้มาแล้ว ฮะ ใส่ อ๋อ พี่น้องครับ หอม เนี่ย เห็นบ่ ดอกขจร ดอกขจร ดอกสลิด ดอกสลิด หอมเนาะ ดอกขจรพี่น้อง อ้าว อันใบมันคือคล้ายๆ อันของเฮาแท้ อันที่เฮาให้แม่ น้ำดอกไม้ สุกแล้ว โอ้ คือไป มีไฟฉายมาด้วย กะว่าจะไม่กลับง่ายใช่ไหมเนี่ย มีไฟมาด้วยเนี่ย นี่ อ่ะ โอ้ อร่อยเก็บแล้ว มื้อแรกนั่นน่ะ มื้อแรกนะ ต้องได้ถึง มันเบอร์รี่น่ะ ปั่นนะ ฮะ ทำเป็นไอติมนะ เขาเอาไปทำน้ำ ไอติม ปั่นอะ แซ่บ อย่าเอาหลายได้เพื่อน พอแล้ว พอแล้วค่ะ พอแล้ว พอแล้ว พอไป หลายแล้ว พอแล้ว อุ้ย น้ำไอ้เนี่ย น้ำดอกไม้เนี่ย เก็บอะไรคะ เก็บยอดมะรุมค่ะ มะรุม มะรุมมะตุ้มนะคะ ค่ะ เอาไปนึ่งใส่ปลา นึ่งใส่ปลา ตัวเมื่อกี้อะนะ ค่ะ โอ้ เราหมักไว้อยู่ แซ่บหลาย โอ้ คือคุณครูวัยเกษียณแท้นี่ ผักติ้วครับ ผักติ้ว ติ้วเลย สวยงาม สวยงามครับ โอ้ คุณนายถอยรถเหรอ โอ้ บักอื้อบ่ คือของแตงโม โอ้ พี่น้อง เบิ่งสวนบักอื้อหน่อยเพิ่น ฟักทอง โอ้ แตงโมน้อยเอาแล้วตัวนี้ โอ้ แตงโมน้อยเพิ่นน่ะ น้องครับ เอ้ย ตาฮักแท้ เฮ็ดเอาเตาะอยู่ เบิ่งหน่อยนี่พี่น้อง เบิ่งหน่อยนี่ กำลังเป็นตาฮัก โอ้ มีความสุขดีเลยล่ะพี่น้องเนาะ ดินดีเด้นี่แม่ หม่องนี่แม่ ดินดีแล้วนี่ เออ เขาท่า เขาท่า ดินดี บักแตงโมน้อยน่ะ เอาแล้ว เอาแล้ว โอ้ย มาหลายอย่างหลายแนวสิเนาะ บักนาวก็มี พอแล้ว ใช่หรอ หน่อไม้อะ หน่อไม้เอา บักนาวเพิ่น บ้านสวนแตน ได้เข่งแล้วบ่ ใส่ หน่อไม้ได้แล้วบ่ ได้ถ้วยน้อยนึง นี่นะ ผักบุ้งผมเอาขึ้นยัง เรามาเอาผักบุ้งนะจ๊ะ หนูยังไม่ได้เอา เออ พี่น้องครับ นาวโลกโลก เป็นแถวยาวเลยพี่น้อง ครับผม มาบ้านพี่น้องครับ เสร็จแล้วกิจกรรมมาเอาผักบุ้ง แต่ว่าอดหว่านแหบ่ได้ครับ เมือบ้านแล้วเด้อพี่น้องเด้อ พอแล้ว พอแล้ว เดี๋ยวไปไล่เลย เอาผักบุ้งมันเน่า มาอ่อนไหม พอแล้ว พอแล้ว หันแงนอยู่ไหม มา พอแล้วก็ย่างมา เกรงใจเจ้าของสวนเพิ่นแน่เนี่ย คันว่าพอแล้วหันเหลียวอยู่หั่นน่ะ เฮ้ย มันใหญ่ก็บ่ได้ดอกคุณนาย เอ้ย นั่นแหละที่ย่างผ่านมาแหม เทิงหัวมันบ่ เนี่ยต้นหนานั่นแหละคุณแม่ นั่นแหละ นี่บ่มีบ่ วิวดีดีพี่น้อง บรรยากาศ